아, 층간소음 X네. 아, 여기 근데 숙소 심하다. 사생활이란 게 없어. 안 그래도 오늘 스트레스 받아 죽겠는데 하나만 걸려봐. 한 걸려봐. 해외 경찰 부르고 다 해봐. 나 열받아 죽을라니까. 한 거리네 들이 뚫고 내려오려고? 뚫고 내려오려고? 방방이 타니 지금? 아, 무슨 이런 개쓰레기 무슨 논스톱 세트장 같은 숙소를 빌려가지고 다퉈볼래? 조용해졌죠 여러분? 바이성으로